హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. కృష్ణ కృష్ణ హరే హరే రామ. మాతాజీ మీది వీడియో రావట్లేదు. హరే కృష్ణ. హరే కృష్ణ. భక్తులకి అందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవింద ఆలయం తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనము 2వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో మనకి అర్జునుడు అనిశ్చయ స్థితికి వెళ్ళిపోయారనమాట. ఆ నిశ్చయ స్థితికి కారణాలు ఏంటి? ఆ భోగం నాకు అవసరం లేదు, ఆ రక్తసిక్తమైనటువంటి ఆ గురువుని సంహరించి మళ్ళా అటు భీష్మాచార్యుడిని మళ్ళానేమో దాయాదుల్ని అందరినీ చంపి ఆ రక్తంతో కూడినటువంటి ఆ తడిసినటువంటి ఆ నేల, ఆ భూమిని నేను పరిపాలించాల్సిన ఇది నాకు అవసరం లేదు, నేను పరిపాలన చెయ్యను, నాకు వద్దు, నాకు ఆ రాజ్యం వద్దు అని చెప్పనని ఆయన చెప్పేశారనమాట. నేను చెప్పి ఆ భగవంతుడి పాదాల దగ్గర కూర్చున్నారు. నేను ఇంకా రాజ్యాన్ని పరిపాలించను, నాకు ఏది అన్నది నిర్ణయించుకోలేకుండా ఉన్నాను. నేను రాజ్యాన్ని పరిపాలించాలా వద్దా, నేను యుద్ధం చేయాలా వద్దా అనేది నేను నిర్ణయం తీసుకోలేకపోతున్నాను అని చెప్పినని ఆవేదనకు గురైపోయినాడు ఆయన. మోహానికి గురయ్యి అర్జునుడు ఆయన కృష్ణ భగవానుడి పాదాల దగ్గర కూర్చుండిపోయారు. ఆ చేతుల్లో గాంధీవం ఇవన్నీ కూడా జారిపోయినాయి. కళ్ళ నిండా నీళ్లు, కళ్ళ నీళ్ళు వచ్చేసినాయి ఆయనకి. ఏం చేయాలి చేయలేని పరిస్థితి, అక్కడ కూర్చుండిపోయారు. ఇప్పుడు సెకండ్ అధ్యాయం మనం చూద్దాం, ఏం చేస్తారు అన్నది చూద్దాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.
స్క్రీన్ కనిపిస్తుంది కదా అందరికి? హరే కృష్ణ. ఎస్ మాతాజీ. ఇప్పుడు నిన్న అర్జునుడు చాలా అనిశ్చయ స్థితిలో ఉన్నారు. నేను యుద్ధం చేయనని చెప్పారు. ఈ భోగం నాకు అవసరం లేదు, ఈ రాజ్యం నాకు అవసరం లేదు, రక్తసిక్తమైనటువంటి ఈ రాజ్యాన్ని నేను అనుభవించను, పెద్దవాళ్ళని సంహరించడం అన్నది అక్కడ భీష్మాచార్యుడు, ద్రోణాచార్యుడు వాళ్ళందరినీ కూడా నేను వాళ్ళందరినీ పూజించాల్సిన వాళ్ళందరినీ సంహరించాల్సి వస్తున్నది. ఆ పరిస్థితి నాకు వద్దు, నేను ఏది చేయలేని పరిస్థితుల్లో ఉన్నాను కృష్ణ. అనిశ్చయ స్థితి, నాకు మోహం ఆవరించింది, నేనేమి చేయలేకపోతున్నాను, నాకేంటి దారి చూపించు అని చెప్పినాను. ఆయన పాదాల దగ్గర కూర్చుండిపోయారు. చేతుల్లో నుంచి ఆ ధనుర్బాణాలన్నీ, ఆ గాంధీవం జారిపోయింది. అప్పుడు కృష్ణుడు అన్నారు, ఏమన్నారు? ఇదేంటి అర్జున, ఇప్పుడు నువ్వు అటువైపు వాళ్ళందరూ కూడా రెడీగా ఉన్నారు, యుద్ధానికి రెడీగా ఉన్నారు. యుద్ధానికి రెడీగా ఉన్నప్పుడు నువ్వు ఇప్పుడు గాంధీవాన్ని వదిలేసేసి నువ్వు కామ్గా అట్లా నిలబడి ఉన్నావు అనుకో, వాళ్ళు వేసేస్తారు, అస్త్రాలు నీ మీద ప్రయోగిస్తారు. అప్పుడు ఇది సరైన సమయం కాదు, నువ్వు ఈ విధంగా ప్రవర్తించొద్దు అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు. చెబితే లేదు, నాకు వాళ్ళ చేతిలో చనిపోయినా పర్వాలేదు, లేదు చనిపోలేదు, నేను సన్యాసం తీసుకుని వెళ్ళిపోతా, ఇక్కడి నుంచి వదిలి వెళ్ళిపోతా, నాకు యుద్ధం వద్దు, యుద్ధం చెయ్యను నేను అని చెప్పినని అర్జునుడు చెప్పారనమాట. చెప్పేసేసి అట్లనే ఉండిపోయారు. వాళ్ళు చంపేసినా కూడా పర్వాలా, నేను స్వర్గానికి వెళ్తాను. వాళ్ళందరినీ ఇప్పుడు ఆ పెద్దవాళ్ళందరినీ సంహరించిన పాపం నాకొద్దు. ఆతతాయిలు వాళ్ళు, పాపాలు చేసినటువంటి వాళ్ళని సంహరించి వాళ్ళని స్వర్గానికి పంపించాల్సిన అవసరం నాకు లేదు, నేను పంపించను వాళ్ళని. ఇక్కడ చనిపోతే కనుక వాళ్ళు స్వర్గానికి వెళ్తారు. కాబట్టి నాకు ఆ రెండు వద్దు, నేను వెళ్ళిపోతున్నాను, నేను యుద్ధం చెయ్యను అని చెప్పినని తన నిర్ణయాన్ని చెప్పేశారు. ఇప్పుడు ఇక్కడ సంజయుడు చెప్తున్నారు, ఏం చెప్తున్నారు? ద్వితీయాధ్యాయ. ఓం శ్రీ పరమాత్మనే నమః. ద్వితీయాధ్యాయ సాంఖ్యయోగం ఇది. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతం ఇహం వాక్యం ఉవాచ మధుసూదనః. తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతం ఇదం వాక్యం ఉవాచ మధుసూదన. సంజయుడు చెప్తున్నారు, ఏం చెప్తున్నారు? మనసు కుంగిపోయింది అర్జునుడిది. కుంగిపోయి శోకతప్త హృదయంతో కళ్ళ నిండా కూడా నీళ్లు నిండిపోయి అక్కడ కూర్చుండిపోయాడు అర్జునుడు. ఏం చెయ్యలేని పరిస్థితుల్లో ఉన్నాడు. ఆ కృష్ణుడితో ఈ విధంగా పలికారు అని చెప్పినని సంజయుడు చెప్పారు. చెప్పంగానే ఆయనకి ధృతరాష్ట్రుడికి అబ్బా సంతోషం అన్నమాట. అవునా, అర్జునుడు కూర్చుండిపోయాడా అంటే అర్జునుడు యుద్ధం చేయడు, వెళ్ళిపోతాడు. కాబట్టి రాజ్యం, చక్రవర్తి ప్లేస్ మళ్ళీ నా కొడుకులకే వస్తుంది, నేను ఆ సింహాసనాన్ని వదలాల్సిన అవసరం లేదు అని చెప్పినని ఆయన సంతోషపడ్డారు అనమాట. సంతోషపడిన తర్వాత ఆ సంతోషం ఎక్కువసేపు ఉండాల. ఇప్పుడు భగవంతుడు చెప్తున్నారు. శ్రీ భగవాను వాచ కుతస్వాకస్మలం ఇదం విశ్వమే సముపస్థితం అనార్య దుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. భగవంతుడు చెప్తున్నారు, ఏం చెప్తున్నారు? అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయ వ్యక్తికి తగదు, ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తు నువ్వేమో పెద్ద గొప్పవాడు అనుకుంటున్నావు. ఈ సమయంలో నువ్వు చేయాల్సిందేంటి? యుద్ధం చేయాలి. వాళ్ళు రెడీ అయిపోయారు, నీకెంత కీర్తి కలిగినటువంటి వాడివి నువ్వు. అలాంటి వాడివి నువ్వు ఈ యుద్ధం చేయకుండా ఆపేసేసి కళ్ళ నిండా నీళ్లు నింపుకుని పాడుబుద్ధి నీకెందుకు పుట్టింది అని చెప్పినని ఆయన మందలిస్తున్నారనమాట కృష్ణ భగవానుడు అర్జునుడిని. నువ్వు చేయాల్సిన పని కాదు ఇది, నీదెంత మంచి వంశం, భరత వంశం నీది, నీకెంత కీర్తి ఉంది, నువ్వు ఎంత అస్త్రాలన్నీ కూడా నీ చేతిలో ఉన్నాయి,
ఉండి కూడా నిన్ను పిరికివాడు అంటారు అందరూ కూడా. అర్జునుడు వాళ్ళ మీద గౌరవంతో వాళ్ళ మీద జాలితో వెళ్ళిపోయాడు అని చెప్పి అనరు. యుద్ధం నుంచి వెళ్ళిపోతే గాంధీవన్ దాచేస్తే ఇకేదో లోపంతో దాచేసాం అనుకుంటారే కానీ గాంధీవన్ జారిపోయింది వాడిని చంపేశారంటారు, అంతేగాని యుద్ధంలో ఓడిపోయారంటారు. అంతేగాని నీకు ఆ కీర్తి ఏం కలగదు అని చెప్పినని ఇక్కడ కృష్ణ భగవానుడు చెప్తున్నారనమాట. నువ్వు చేయాల్సిన పని కాదు ఇది, ఈ సమయంలో నువ్వు తీసుకోవాల్సిన నిర్ణయం కాదు ఇది, తప్పు నిర్ణయం తీసుకుంటున్నావు నువ్వు అని చెప్పినని. అంటే ఒక గురువు అవసరం, సరైన గురువుని మనము నిర్ణయించుకోవాలన్నమాట. సరైన గురువు ఉంటే గనక మనకి ఇలాంటి క్లిష్ట సమయం ఏదన్నా ఏర్పడ్డప్పుడు ఆ గురువు మనల్ని సరైన నిర్దేశం చేస్తారు, మార్గం చూపిస్తారు మనకి. ఈ మార్గంలో వెళ్ళండి మీరు, మీకు మంచి జరుగుతుంది అని. అంతేగాని లేకపోతే మనం ఏదన్నా హెల్త్ బాగుండకుండా ఉన్నప్పుడు సరైన డాక్టర్ దగ్గరికి వెళ్తేనే ట్రీట్మెంట్ అవుతుంది, లేకపోతే మనము చాలా కష్టాలు పడాల్సి వస్తుంది అనమాట. అలాగే ఇక్కడ అర్జునుడు సరైన గురువుని ఎంచుకున్నారనమాట, కృష్ణ భగవానుడిని. నువ్వే నాకు ఏదైనా చెప్పు, నువ్వు చెప్తే నేను చేస్తాను అన్నట్లు ఆయన పాదాల దగ్గర కూర్చున్నారు. ఆ గురువు ఆవశ్యకత అన్నది ఎంత ముఖ్యమో అన్నది కూడా మనం ఇక్కడ తెలుసుకోవాలి. అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభిః ప్రతియోస్యామి పూజార్హ వరిసూదన. అర్జునుడు చెప్తున్నారనమాట, ఓ శత్రు సంహార మధుసూదన, పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఎలా కొట్టగలను? భీష్ముడు ద్రోణుడు వీళ్ళందరూ కూడా వాళ్ళని పువ్వులతో పూజ చేయాలి నేను. ఆ భీష్ముడు నన్ను చిన్నప్పటి నుంచి కూడా మమ్మల్ని అందరినీ కూడా ఒళ్ళో పెట్టుకొని పెంచి మాకు అన్ని విద్యాబుద్ధులు నేర్పించి అన్నీ కూడా చేశారు. మాకు తండ్రి కన్నా ఎక్కువగా చూసుకున్నారు ఆయన, తాతగారు ఆయన. ఆయన ఎట్లా నేను బాణాలతో కొట్టేది అని చెప్పినని అడుగుతున్నారు. ఇక్కడ ద్రోణుడు ఆచార్యుడు, ఆయన అస్త్రశస్త్రాలన్నీ నా దగ్గర ఉన్నవన్నీ కూడా ఆయన ఇచ్చిన ప్రసాదమే, ఆయన గురువుగా ఆయన ప్రసాదించినటువంటివి అవన్నీ కూడా. అవి పెట్టి ఆయన ఎట్లా హింసించేది నేను, ఆ బాణాలు పెట్టి ఆ అస్త్రాలు పెట్టి ఆయన మీద ఎట్లా సంధించేది నేను. నువ్వైతే కనుక చేస్తావా ఈ పని? నమ్మగర్భంగా అడుగుతున్నారు. వాళ్ళని ఎట్లా నేను సంహరించేది? మీ తాతగారిని ఉగ్రసేనుడు వస్తారు, అక్కడ నిలబడతారు ఆ ప్లేస్లో, నువ్వైతే వాళ్ళని చంపగలవా? బాణాలు సంధించగలవా? నీ గురువు వస్తారు, సాందీపుడు వస్తారు, అక్కడికి వస్తే నువ్వు వాళ్ళ మీద అస్త్రాలు ప్రయోగించగలవా? చెప్పు అర్జున, చెప్పు కృష్ణ. నన్ను చంపమని చెబుతున్నావు, నన్ను యుద్ధం చేయమంటున్నావు, సరే ఓకే, కానీ నువ్వైతే నా పరిస్థితుల్లో ఉంటే ఏం చేస్తావు చెప్పు ఫస్ట్ అని చెప్పినని ఇండైరెక్ట్ గా అడిగారు అనమాట ఆయన అర్జునుడు. కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తే అహం సాధి మాం త్వాం ప్రపన్నం. మమకారం అనే దోషం కారణంగా నేను ఇప్పుడు నా కర్తవ్యం విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుతున్నాను. నేను నీ శిష్యుడను మరియు నీకు శరణాగతుడను, దయచేసి నాకు ఉపదేశించు. ఆ మమకారం, ఆ తాతగారు అనేటువంటి మమకారం, అది చాలా చాలా దుఃఖమైన పరిస్థితి అనమాట అర్జునుడిది. మనకి ఎవరైనా బాగా తెలిసిన బాగా ఇష్టమైన వాళ్ళు, మన తాతగారు కానీ ఎవరైనా మనకి ఎదురుస్తారు, వాళ్ళని ఏం చేస్తాం? హక్ చేసుకుని దగ్గరికి తీసుకుంటాం, నమస్కారం చేస్తాం, అవన్నీ చేస్తాం. కానీ అర్జునుడికి ఇక్కడ పరిస్థితి ఏంటి? ఆయనతో యుద్ధం చేయాల్సిన పరిస్థితి ఏర్పడ్డది ఇక్కడ. ఆ తాతగారంటే విపరీతమైన ప్రాణం అర్జునుడికి. ఏంటి నా పరిస్థితి ఏంటి? గురువు గారు వస్తారు, గురువు గారిని కూడా అదే విధంగా గౌరవిస్తాం ఆయన్ని, కానీ ఇక్కడ నా పరిస్థితి ఏంటి? మమకారం అనే దోషం, మమకారంతో నాకు మోహం గమ్మేసింది. ఆ దోషం కారణంగా నేను ఇప్పుడు
నా కర్తవ్యం, క్షత్రియుడి కర్తవ్యం ఏంటి? క్షత్రియుడి కర్తవ్యం యుద్ధం చేసి ఆ ఎదుటి పక్షంలో ఎవరైతే ఉన్నారో శత్రువులు వాళ్ళని నిర్మూలించడం క్షత్రియుడి కర్తవ్యం. కానీ ఆ క్షత్రియుడి కర్తవ్యాన్ని కూడా నేను నిర్వహించలేకపోతున్నాను. శాంతిని కోల్పోయాను. దీని మూలంగా నేను ఏది అన్నది నిర్ణయించుకోలేని పరిస్థితుల్లో నా శాంతి, మనశ్శాంతిని కోల్పోయాను నేను. నిజంగా ఏది మంచిది? యుద్ధం చేయటం మంచిదా, మానేయటం మంచిదా? నేను అనిశ్చయ స్థితిలో ఉన్నా. కాబట్టి కృష్ణ, కొంచెం నాకు తెలియజేయి. ఏం చేయాలి అన్నది నాకు తెలియజేయి. ఏది శ్రేయస్కరం, ఏది మంచిది? ఆ నేను నీ శిష్యుడను మరియు నీకు శరణాగతుడను. దయచేసి నాకు నీ శిష్యుడిని నేను గురువుగా ఏం చేసుకున్నారు ఈయన. ఇప్పటి వరకు ఏంటంటే మిత్రుడు, ఆ పక్కన కూర్చోవటం, ఆడుకోవటం, విపరీతంగా జోకులు వేసుకోవటం, ఆయన్ని లెక్కలింగ్ చేయటం, ఇవన్నీ కూడా చేస్తూ ఉండేవాళ్ళు ఇద్దరు కూడా. కానీ ఇప్పుడు ఇక్కడ నేను గురువుగా ఎంచుకుంటున్నాను నిన్ను. నువ్వే నాకు గురువువి. నువ్వు చెప్పు, నాకు విషయాన్ని చెప్పు, ఏం చేయాలో చెప్పు అని చెప్పినని అడిగారు అనమాట. అడిగితే కృష్ణుడు చెప్తారు, ఇప్పటిదాకానేమో నువ్వు నేను యుద్ధం చేయనన్నావు, అవి ఇవి పెద్ద పెద్ద మాటలన్నీ మాట్లాడావు. నీ గురువు అయితే ఏం చేస్తావు నువ్వు? మీ తాతగారైతే ఏం చేస్తావు? ఇవన్నీ కూడా అడిగావు నువ్వు నన్ను. ఇప్పుడేమో నన్ను గురువుగా ఎంచుకోమంటున్నావు. నేను గురువుగా నీకు చెప్పినప్పటికీ కూడా అది నువ్వు ఆచరిస్తావో లేదో తెలియదు. అసలు గురువు అంటే మన మొత్తం అందరిలోకి కూడా పెద్దవాడు ఎవరైతే ఉన్నారో ఫస్ట్ వాళ్ళని అడుగు నువ్వు. వాళ్ళని అడిగి, యుద్ధంలో భీష్మాచార్యుడు పెద్దవాడు అయినప్పటికీ ఎదుటి పక్షంలో ఉన్నాడు కాబట్టి భీష్మాచార్యుడిని అడగటానికి లేదు. నువ్వు నీ పెద్దవాళ్ళు ఎవరన్నా ఉంటే వాళ్ళని అప్రోచ్ అవ్వు అని చెప్పనని కృష్ణ భగవానుడు చెప్తారు. చెప్తే పెద్దవాళ్ళు ఎవరున్నారు? వ్యాసుల వారు. ఆ వ్యాసుల్ని అడుగు నువ్వు. నీ నిర్ణయాన్ని నువ్వు ఏంటి, ఏం చేయాలి అన్నది ఆయన చెప్తారు నీకు. వ్యాసుడిని అడుగు అని చెప్తారనమాట. వ్యాసుడిని అడగమని చెప్తే అప్పుడు అర్జునుడు, ఎవ్వరూ నాకు చెప్పొద్దు, ఎవరిని నేను అడగను, నాకు నీ మీద ఉన్నటువంటి గురి ఇంకెవరి మీద లేదు, నువ్వే నాకు గురువువి, నీ పాదాలే పట్టుకుంటున్నా, నువ్వే నాకు తెలియజేయాల్సింది, నేనేం చేయాలి, నా కర్తవ్యం ఏంటి అన్నది నువ్వే నాకు చెప్పాలి అని చెప్పనని ఆ కృష్ణ భగవానుడి పాదాలు పట్టుకున్నారు. పాదాల దగ్గర కూర్చుండిపోయారు. నిర్ణయాన్ని తెలియజేయమని చెప్పనని అడిగారు అనమాట. ఏం చేయాలి, నిశ్చితమైన అభిప్రాయం చెప్పు, నువ్వు నాకు ఏం చేయమంటే అది చేస్తానని చెప్పనని ఆయన కృష్ణ భగవానుడి పాదాల దగ్గర కూర్చుండిపోయారు. సంజయ ఉవాచ ఏవం ముక్త్వా హృషికేశం గుడాకేశః పరంతప నయసేతి గోవిందా ముక్త్వా తూష్ణీం బభూవః. సంజయుడు చెప్తున్నారు, శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, ఓ గోవిందా, నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయారు. గోవిందా, గోవులకి మన ఇంద్రియాలని, గోవింద అంటే ఇంద్రియాలకు ఆనందం కలిగించేవాడు గోవిందుడు, ఇంద్రియాధిపతి. ఇంద్రియాలన్నింటికి కూడా ఆయన్ని కొలిస్తే మన ఇంద్రియాలన్నీ మన కంట్రోల్లో ఉండి ఆనందం కలుగుతుంది ఆయన్ని కొలిస్తే, ఆ కృష్ణ భగవానుని. అందుకని చెప్పినని గోవింద అని చెప్పినని ఇక్కడ సంబోధించడం జరిగింది. ఓ గోవిందా, నువ్వు నాకు ఏం చేయాలి అన్నది చెప్పు అని చెప్పినని అడుగుతున్నారు. మౌనంగా ఉండిపోయాడు అక్కడ. ఎవరు? అర్జునుడు. ఎవరు అక్కడ? అంత గొప్పవాడైన అర్జునుడు అస్త్రశస్త్రాల చేతిలో ఉన్నప్పటికీ కూడా అనిశ్చయ స్థితిలో, మోహం గమ్మిన అనిశ్చయ స్థితిలో ఏం చేయాలి అనేది నిర్ణయించుకోలేని పరిస్థితుల్లో అక్కడ గురువుని ఎంచుకుని ఆ కృష్ణ భగవానుడి పాదాల దగ్గర కూర్చుండిపోయారు. అంటే నువ్వేం పెద్ద ఆశపడవాకు, అక్కడ కృష్ణుడు ఉన్నాడు. అక్కడ ఆ కృష్ణ భగవానుడు ఒప్పుకోరు యుద్ధం చేయకుండా. కాబట్టి ధృతరాష్ట్రుడికి ఇండైరెక్ట్ గా చెప్పారనమాట, కృష్ణ భగవానుడు ఉన్నారు అక్కడ,
ఎక్కువగా ఏమి ఆశపడవాకు, సంతోషపడవాకు అని చెప్పినని ఆయన చెప్పడం జరిగింది శాంజయుడు. శ్రీ భగవాను వాచ అశోచ్యానశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసు న గతాసంశ్చ నానుశోచంతి పండితాః. భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు కానీ దుఃఖింపకూడని దాని గురించి దుఃఖిస్తున్నావు. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బతికున్న వారి గురించి కానీ దుఃఖింపరు. ఆ దుఃఖింపకూడని దాని గురించి నువ్వు దుఃఖిస్తున్నావు. ధర్మ సమ్మూఢ చేతాహ. ధర్మ సమ్మూఢ చేతాహ అంటే ఇక్కడ ధర్మం యొక్క గతి తెలుసుకోలేకుండా ఉన్నావు నువ్వు. ఏది ధర్మం అన్నది తెలుసుకోలేకుండా ఉన్నావు. కాబట్టి నువ్వు పాండిత్యంతో కూడిన మాటలన్నీ కూడా మాట్లాడుతున్నావు. అంటే నువ్వు ఆయన అన్నారు కదా ఇండైరెక్ట్ గా, నువ్వైతే చేస్తావా ఇవన్నీ అడిగారు కదా, అవన్నీ నన్ను అడిగావు, మళ్ళీ నన్నే శరణు వేడుకుంటున్నావు, నువ్వు ఎట్లా చెబితే అట్లా వింటానంటున్నావు. కాబట్టి కానీ దుఃఖింపకూడని దాని గురించి దుఃఖిస్తున్నావు. దుఃఖింపకూడదు ఏది? మనకి శరీరం, ఆత్మతత్వాన్ని గురించి ఇక్కడ బోధిస్తున్నారు అనమాట. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బతికున్న వారి గురించి కానీ దుఃఖింపరు. అంటే ఈ దేహం గురించి ఎక్కువగా దుఃఖించకూడదు. దేహం అన్నది క్షరం. ఎవరికైనా సరే ఈ దేహం క్షరం కాబట్టి ఈ దేహాన్ని గురించి దుఃఖించకూడదు అని చెప్పినని ఇక్కడ కృష్ణ భగవానుడు చెప్పారు. తెలివిగల వాళ్ళు ఎవరు కూడా ఈ దేహం గురించి దుఃఖించరు. ఇప్పుడు నత్వేవాహం జాతనాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. నేను గాని నువ్వు గాని రాజులందరూ గాని లేని సమయం లేదు. ఇక ముందు కూడా మనం ఉండకుండాము. ఇంతకు ముందు ఉన్నాం మనం అందరం కూడా, ఇప్పుడు ఉన్నాం, తర్వాత కూడా ఉంటాం. అంటే ఇప్పుడు వర్తమానం ఇప్పుడు ఉన్నాం, భవిష్యత్తులో కూడా ఉండకుండా ఉండమనేం లేదు. అంటే ఏంటంటే దేహాలన్నీ మారిపోతూ ఉంటాయి కానీ ఆత్మ మాత్రం చిత్ స్వరూపం అన్నమాట. ఆత్మ ఎప్పటి నుంచో ఉన్నది, అది ఆత్మ అలాగే ఉంటుంది. కాబట్టి దాని గురించి నువ్వు ఎక్కువ దుఃఖపడవాకు. ఈ రాజులందరూ కూడా ఉంటారు, వీళ్ళందరూ కూడా దేహం మారుతుంది అంతే, అంతేగాని వాళ్ళందరూ కూడా ఉంటారు. నువ్వు ఉంటావు, నేను కూడా ఉంటాను అని చెప్తున్నారు అనమాట భగవంతుడు. అంటే ఇక్కడ ధర్మం ప్రకారంగా, ధర్మశాస్త్రం ప్రకారంగా నేను చంపను, నేను యుద్ధం చేయను, నేను చంపను అని అర్జునుడు అంటున్నారు. అంటుంటే ఇక్కడ కృష్ణ భగవానుడు ఏం చెప్తున్నారంటే జ్ఞానాన్ని ఉపయోగించు. జ్ఞానశాస్త్రం ప్రకారంగా నువ్వు సంహరించాలి, దాంట్లో తప్పు లేదు. జ్ఞానశాస్త్రం అంటే ఆత్మజ్ఞానం. ఆత్మజ్ఞానాన్ని తెలుసుకో. జ్ఞానం అంటే ఏంటి? త్వంపురుష జ్ఞానం, తత్పురుష జ్ఞానం, త్వంపురుష, సత్పురుష, తర్వాత పరమాత్మని గురించి తెలుసుకోవాలి. ఆత్మజ్ఞానాన్ని తెలుసుకోదు అని చెప్పనని చెప్తున్నారు ఇక్కడ. దేహినోస్మిన్ యథా దేహే కౌమారం యవ్వనం జరా సదా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముషితి. దేహధారి దేహంలో బాల్యం నుండి యవ్వనానికి, దాని నుండి ముసలితనానికి క్రమంగా సాగిపోతుందో అదేవిధంగా మరణ సమయంలో జీవాత్మ మరి ఒక దేహంలోనికి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయానికి ఆందోళన పడరు. ఇప్పుడు మనకి పుట్టిన తర్వాత ఆ దేహం మారిపోతుంది, పెరిగేటప్పటికి మళ్ళీ ఆ రూపం అంతా మారిపోతూ ఉంటుంది. వేరే దేహం కొంచెం పెద్దగా వస్తుంది, కొంచెం ఫేస్లో చేంజ్ వస్తుంది,
జుట్టులో చేంజ్ వస్తుంది, అన్నింటిలో కూడా మన తెలివితేటల్లో అన్నింటిలో కూడా మార్పు వచ్చేస్తాయి. ఆ? ప్రతి విషయంలో కూడా బాల్యం, కౌమారం, యవ్వనం, వార్ధక్యం. బాల్యం, కౌమారం, యవ్వనం, వార్ధక్యం ఇవన్నీ కూడా మనం యాక్సెప్ట్ చేస్తున్నాం, సంతోషంగా బర్త్డేలు చేసుకుంటున్నాం కదా. ఒక సంవత్సరం పెరగగానే అయ్యో సంవత్సరం అయిపోయింది అని దిగులుపడం మనం. కాలం అయిపోతూ ఉంటుంది. యాక్చువల్గా కాలం అయిపోతే మనం దగ్గరైపోతున్నాం, మృత్యువుకి దగ్గరైపోతున్నాం. అది దుఃఖపడం, బర్త్డే చేసుకుంటాం మనం. ఈ దేహం పని అయిపోతున్నది, దాన్ని సంతోషంగా యాక్సెప్ట్ చేస్తున్నాం. ఒక ప్లేస్ ఒక దీని నుంచి ఇంకో దానికి వెళ్ళినప్పుడు దేహం పరిస్థితి దాన్ని యాక్సెప్ట్ చేస్తున్నావు, ఆనందంగా యాక్సెప్ట్ చేస్తున్నావు. అలాగే నువ్వు దీన్ని కూడా యాక్సెప్ట్ చేయి. నువ్వు ఆత్మతత్వాన్ని తెలుసుకో. ఆత్మకి చావు లేదు, ఆత్మ మళ్ళీ ఇంకొక దేహంలో ప్రవేశిస్తుంది. కాబట్టి వాళ్ళందరూ చనిపోతారు అని దుఃఖించవాకు నువ్వు అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. క్రమంగా సాగిపోతుంది. అంటే ఈ మార్పులు అనేవి సహజం, మార్పు అనేది వస్తూనే ఉంటుంది. కాబట్టి ఆ మార్పుల గురించి ఎక్కువగా నువ్వు ఆలోచించొద్దు. జీవాత్మ మరియు దేహంలోనికి ప్రవేశిస్తుంది. అంటే ఆ జీవాత్మ ఏమవుతుంది, దీంట్లో నుంచి వేరే దేహంలో ప్రవేశిస్తుంది. వివేకం, ప్రతి వాళ్ళు కూడా చనిపోయే వాళ్ళే. ఇక్కడ భౌతికంగా ఇక్కడ జన్మించిన వాళ్ళు ఇక్కడే ఎవరు ఉండరు స్థిరంగా. ప్రతి వాళ్ళకు కూడా దేహం మార్పు చెందాల్సిందే, వెళ్ళిపోవాల్సిందే. ప్రతి వాళ్ళు కూడా వెళ్ళిపోయేవాళ్ళే. కాబట్టి నువ్వు ఎక్కువగా దుఃఖపడవాకు, నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఇప్పుడు దేహం ఎలా ఏర్పడుతుంది? ఇప్పుడు మనకి గాలి, భూమి, అగ్ని, వాయువు, ఆకాశం, పంచభూతాత్మకం దేహం. ఈ పంచభూతాలతో మనకి దేహం ఏర్పడుతుంది. ఆ జీవుడు, ఆ జీవాత్మ ఏమవుతుంది, ఒక దేహంలో ప్రవేశిస్తుంది. ప్రవేశించిన తర్వాత ఆ దేహం ఏర్పడుతుంది. ఏర్పడిన తర్వాత ఆ దేహానికి, స్థూల దేహానికి సూక్ష్మమైనటువంటి ఈ కళ్ళు, ముక్కు, చెవులు ఇవన్నీ కూడా పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు ఇవన్నీ కూడా వస్తాయి. అంటే ఏంటంటే మనసు, బుద్ధి, అహంకారం ఇవన్నీ సూక్ష్మ శరీరం అన్నమాట ఇది. అంటే మనకి కనిపించే కళ్ళు కనిపిస్తున్నాయి ఇక్కడ పైన, ముందు బయటికి కనిపించేది ఇది మన ఇంద్రియాలు, స్థూల ఇంద్రియాలు అనమాట. సూక్ష్మ ఇంద్రియం లోపల ఉంటుంది, దానికి సంబంధించిన శక్తి లోపల ఉంటుంది. ప్రతి ఇంద్రియానికి కూడా దానికి సంబంధించిన శక్తి ఉంటుంది అనమాట. కాబట్టి ఇవన్నీ కూడా ఏర్పడతాయి, ఏర్పడి ఒక దేహం కింద ఏర్పడుతుంది. ఈ దేహం ఏర్పడిన తర్వాత ఆత్మ ఆ దేహంలోకి ప్రవేశిస్తుంది. ఆత్మ ప్రవేశించిన తర్వాత ఆ దేహంలో మార్పులు చెందుతూ ఉంటుంది. ఆ దేహం మార్పులు చెందుతూ ఉన్నప్పుడు ఆ 4 మార్పులు అయిపోయిన తర్వాత, ముసలితనం వచ్చిన తర్వాత కొంతమంది చిన్న ఏజ్లోనే చనిపోతారు. కొంతమంది వాళ్ళ ఆయుష్ని బట్టి వాళ్ళకి ఆ దేహం మార్పు చెందుతూ ఉంటుంది, వేరే దేహంలోకి ప్రవేశిస్తుంది ఆత్మ. వాళ్ళు చేసిన కర్మని బట్టి వాళ్ళకి ఆ దేహం అనేది ప్రాప్తిస్తూ ఉంటుంది అనమాట. నెక్స్ట్ దేహం వచ్చేది మనం చేసిన కర్మల్ని బట్టి మనకు వస్తుంది నెక్స్ట్ దేహం. అలాంటిది ఇప్పుడు ఒక కారు ఉందనుకోండి, ఈ దేహం ఒక కారు. ఇప్పుడు చూడండి, కారు ఉంది. కారు ఉంటే ఈ లోపల డ్రైవర్ కూర్చొని ఉన్నాడు, యాక్సిడెంట్ చేశాడు. యాక్సిడెంట్ చేస్తే మనం కారుని రక్షిద్దాం అనుకుంటామా, కారులో ఉన్న డ్రైవర్ని రక్షించాలనుకుంటామా? కారులో ఉన్న డ్రైవర్ని రక్షించాలి అనుకుంటాం. ఈ కారు ఎన్ని కోట్లైనా సరే కారు కాదు, లోపల ఉన్న ప్రాణిని రక్షించాలి అని చెప్పినాను కోరుకుంటాం. అలాగే మన ఈ దేహం అనేది క్షరము. ఈ దేహంలో ఉన్నటువంటి ఆత్మ అనేది శాశ్వతమైనది. కాబట్టి ఆత్మకి ఆనందాన్ని ఇవ్వాలి, ఆత్మని రక్షించాలి. ఇప్పుడు ఇక్కడ చూడండి, ఈ పంజరం ఉంది, ఈ దేహం, ఈ పంజరం.
ఈ పందిరం అనేది దేహం అనుకుంటే పందిరంలో చిలక ఉన్నది. ఈ చిలక ఆత్మ. ఈ ఆత్మకి ఆహారం ఏంటి? ఆత్మకి ఆ పరమాత్మతో సంబంధమే ఆహారం. పరమాత్మతో అనుసంధానం చేయాలి ఆత్మని. మనం ఎప్పుడు భగవంతుడి సేవ చేస్తూ ఉంటే గనక ఆ నెక్స్ట్ మనకి వచ్చేటువంటి దేహము మంచి దేహం వస్తుంది. మనం చేసిన కర్మని బట్టి మనకి ఆ దేహాలు ప్రాప్తిస్తూ ఉంటాయి. లేదు మనం ఇక్కడ ఈ పంజరాన్నే చక్కగా దేహానికి కావలసిన ఇంద్రియ తృప్తి, ఇంద్రియాలన్నింటికీ కావాల్సిన తృప్తినిస్తూ మనం ఇంద్రియాల గురించే పాటుపడుతూ ఎప్పుడు 24 గంటలు కూడా మనం దానికి ఆనందాన్ని ఇవ్వాలని చూసామనుకోండి దేహానికి, మనకు వచ్చేది నెక్స్ట్ జన్మ మనకి మంచి జన్మ రాదనమాట. ఏదో ఒక దేహంలో ప్రవేశిస్తుంది. మన చేతుల్లో లేదది. ఆ దేహం నాకొద్దు అని చెప్పడానికి లేదు. మనం చేసిన కర్మల్ని క్యారీ చేస్తుంది. క్యారీ చేసి వేరే దేహంలోకి ప్రవేశిస్తుంది అనమాట ఆత్మ. ఈ కేజ్ లాంటిదన్నమాట ఈ దేహం. లోపల ఆత్మ అనేది ఉన్నది అనేది తెలుసుకోవాలి. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో అనిత్యాః తాం స్థితిక్షస్వ భారతాః. మాత్రా స్పర్శాస్తు. మాత్ర అంటే మనకి స్పర్శ, మన దేహానికి స్పర్శ ఎలా వస్తుంది? అనుభవం. అనుభవం ఎలా వస్తుంది? మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదా. ఇప్పుడు చలికాలం ఉంటుంది. చలికాలంలో మనము ఆ వేడి నీళ్లు పోసుకుంటాం కదా. ఎండాకాలంలో చల్లగా ఉన్నటువంటివి కావాలి అనుకుంటాం. అదే ఎండాకాలంలో బాగా వేడిగా ఉండేవి తీసుకొచ్చి ఇచ్చామనుకోండి, వేడి నీళ్ళు పోసుకోమని ఇచ్చామనుకోండి, సుఖం కలుగుతుందా? కలగదు కదా. అలాగే చలికాలంలో మనకి వెచ్చగా ఉండేవి కావాలి అనిపిస్తుంది. కానీ ఆగమాపాయినో అనిత్యాహ, అవేంటంటే శాశ్వతం కాదు. ఈ కాలాలన్నది మారిపోతూనే ఉంటాయి. చలికాలం వస్తుంది, ఎండాకాలం వస్తుంది, వర్షాకాలం వస్తుంది. ఈ కాలాలన్నవి మారిపోతూనే ఉంటాయి. అలాగే దేహం కూడా మారిపోతూనే ఉంటుంది. ఆత్మ శాశ్వతంగా ఉంటుంది. ఆత్మ వేరే వేరే దేహాన్ని మార్చుకుంటూ ఉంటుంది. ఆత్మ వేరే దేహంలోకి ప్రవేశిస్తూ ఉంటుంది. కాబట్టి ఈ శీతోష్ణ సుఖ దుఃఖదా దీని గురించి మనము ఎక్కువగా దుఃఖపడకూడదు. ఆ ఇంద్రియ సుఖం కోసంగా మనం ఎక్కువగా ఆలోచించకూడదు. ఆలోచించకుండా ఎప్పుడు మార్పు చెందేటువంటి దేహాన్ని గురించి ఎక్కువగా దుఃఖపడకూడదు. తాం స్థితి క్షస్వ భారత. ఈ ఇంద్రియ అనుభూతి వలన కలుగుతూ ఉంటుంది. అది ఇంద్రియాల అనుభూతి. అది ఇప్పుడు వర్షాకాలం వస్తుంది, వర్షం పడుతూ ఉంటుంది, చలి పుడుతుంది మనకి. అబ్బా వర్షం వస్తుంది, వర్షం వస్తుంది అంటాం. వర్షం వస్తుందని ఏ పనైనా ఆపుకుంటామో ఆపుకోము, గొడుగేసుకొని వెళ్తాం. అలాగే ఎండాకాలం వస్తుంది, ఎండాకాలం కూడా అంతే, దానికి తగ్గ ఏర్పాటు చేసుకుని వెళ్తాం. ఎండ మండిపోతున్నది తట్టుకోలేకపోతున్నానంటే కొంచెం ఏసీ వేసుకుంటాం, లేకపోతే ఫ్యాన్ వేసుకుంటాం, దానికి తగ్గ ఏర్పాటు చేసుకుంటాం. చలికాలం చలి పుడుతూ ఉంటుంది విపరీతంగా, స్వెట్టర్స్ వేసుకుంటాం. స్వెట్టర్స్ వేసుకుని మన కార్యక్రమాలు మనవన్నీ కూడా మనవి వాటంతట అవి జరిగిపోతూనే ఉంటాయి. ఆ పనులన్నీ మనం చేసుకుంటూనే ఉంటాం. కానీ వాటిని ఆపం, ఆ పని జరుగుతూనే ఉంటుంది. మరి అలాంటప్పుడు ఆత్మ వేరే శరీరంలోకి దాని కార్యక్రమం ఏంటి? ఆ శరీరం అయిపోయింది, దాని పని అయిపోయింది. అయిపోయినప్పుడు వేరే శరీరంలోకి ప్రవేశిస్తూ ఉంటుంది. కాబట్టి దాన్ని నువ్వు యాక్సెప్ట్ చేయాలి. అదంతా ఇదేంటంటే ఇంద్రియానుభూతి. ఇక్కడ ఆ ఇంద్రియానుభూతి వలన కలుగుతూ ఉంటుంది ఇది, ఈ శీతోష్ణ సుఖ దుఃఖాలన్నీ కూడా. కాబట్టి దాని గురించి ఎక్కువగా ఆలోచించొద్దు నువ్వు అని చెప్పినని ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఏంటమ్మా లావణ్య? హరే కృష్ణ. మాతాజీ ఇది ఇస్తారా? కోహోస్ట్ ఇస్తారా? కోహోస్ట్ ఇస్తారా మాతాజీ? పోస్ట్ ఇచ్చా కదా లావణ్య అని.
అది ఇంకొక ఫోన్ నుంచి జాయిన్ అయ్యాను మాతాజీ, నాది స్విచ్ ఆఫ్ అయిపోయింది. మరి స్క్రీన్ వెళ్ళిపోయిందంటే కనిపిస్తుంది మాతాజీ. స్క్రీన్ కనిపిస్తుందా? ఎస్ మాతాజీ. నాకు కనిపించలేదు. ఓకే, హరే కృష్ణ. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने శరీరే. ఆత్మకు పుట్టడం చావడం అనేవి లేవు. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడం జరగదు. జన్మరహితము, శాశ్వతము, అనాది సిద్ధము అయిన ఆత్మ నిత్యం. అందువల్ల శరీరాన్ని నాశనం చేసిన అందులోని ఆత్మ మాత్రం చావదు. ఇప్పుడు చనిపోతాం, చనిపోయినప్పుడు అంటే మన శరీరం మొత్తం కూడా ఆ చైతన్యం ఏంటి అంటే ఆత్మ. ఆత్మ మన శరీరంలో ఉంటేనే మనకి ఇప్పుడు మనం ఏదైనా చేతులు లేపినా మొత్తం మన శరీరం మొత్తం కూడా అది ఆ చైతన్యాన్ని నింపి ఉంటుంది అనమాట. ఆత్మ చాలా చిన్నగా ఉంటుంది, అణు మాత్రమే ఉంటుంది. కానీ దాని వర్క్ ఏంటంటే మొత్తం శరీరం మొత్తం వ్యాపించి ఉంటుంది, చైతన్యం కలిగి ఉంటుంది అనమాట. ఆత్మ వెళ్ళిపోయింది అనుకోండి, డెడ్ బాడీ అయిపోతుంది. అది శరీరం ఇంకా దేనికి పనికిరాదు. ఆత్మకు పుట్టడం చావడం అనేవి లేవు. ఆత్మ వేరే దేహంలోకి ప్రవేశిస్తుంది, అది అంతేగాని దానికి చావు పుట్టుకలు లేవు. అనాది ఆత్మ. అలాగే భగవంతుడు ఎలాగైతే అనాదో ఆత్మ కూడా అనాది. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడం అనేది లేదు. జన్మరహితము, శాశ్వతము, అనాది సిద్ధము అయిన ఆత్మ నిత్యం. ఆత్మ ఎప్పటికీ కూడా ఉంటుంది. అందువల్ల శరీరాన్ని నాశనం చేసిన అందులోని ఆత్మ మాత్రం చావదు. ఆత్మ అలాగే ఉంటుంది. శరీరము అంటే ఆ శరీరం క్షరం కానీ ఆత్మ మాత్రం నిత్యంగా ఉంటుంది అనేది మనం తెలుసుకోవాలి. ఆత్మ ఎప్పటికీ కూడా ఉంటుంది. ఆత్మ ఆ శరీరంలో నుంచి వెళ్ళిపోతుంది అంతే, వేరే శరీరంలోకి వెళ్ళిపోతుంది. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్ అన్యాని సంయాతి నవాని దేహి. మనిషి చినిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలు వేసుకున్నట్టు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఆత్మ ఏమైతుంది? ఈ శరీరం క్షరమైపోతుంది, చనిపోతాడు మనిషి. చనిపోయినప్పుడు ఆత్మ వెళ్ళిపోయి వేరే శరీరాన్ని స్వీకరిస్తుంది, వేరే దేహంలోకి వెళ్ళిపోతుంది. అది వాళ్ళు చేసుకున్న కర్మల్ని బట్టి వాళ్ళకి దేహాలు అనేవి ప్రాప్తిస్తూ ఉంటాయి. చిరిగిపోయిన వస్తువు, ఇప్పుడు మనం ఏదైనా కోటు చిరిగిపోయింది, ఆ చిరిగిపోయిన కోటు వేసుకొని అలాగే చీకిపోతుంది. చీకిపోయినప్పుడు మనం వేసుకోలేము, దాన్ని వదిలేయాల్సిందే, ఇసిరి పారేసి మళ్ళీ కొత్తది తీసుకుంటాం. అట్లాగే కొత్త బట్టలు వేసుకుంటాం కదా, అలాగే ఆత్మ కూడా మన శరీరం పని అయిపోయింది, దాని పని అయిపోయినప్పుడు ఆ శరీరాన్ని వదిలేసేసి వేరే శరీరంలోకి ప్రవేశిస్తుంది అనమాట. నైనం ఛిన్నంతి శస్త్రాణి నైనం బుద్ధహతి పావకః నైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఈ ఆత్మను ఆయుధాలు ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోనట్లు చేయలేదు. ఆత్మ ఏంటంటే ఎప్పటికీ నిత్యంగా ఉంటుంది. ఆ ఆత్మకి చావు లేదు. ఆయుధాలు
ముక్కలు చేయలేవు, దొరకదు, ఆయుధాలకు దొరకదు. చాలా సూక్ష్మం. ఎంతంటే ఆత్మ పరిమాణం ఎంత ఉంటుందంటే ఒక వెంట్రుక చివర టిప్ ఉంటుంది కదా, దాంట్లో 10,000 వంతు ఉంటుందిట ఆత్మ. ఆ చాలా సూక్ష్మంగా ఉంటుంది ఆత్మ. ఆత్మని పట్టుకోలేమన్నమాట. ఆ ఆత్మని ముక్కలు చేయలేము. అగ్ని కాల్చలేదు, అగ్నిలో కాలుతుంది. మన శరీరం మాత్రమే కాలిపోతుంది. ఆ శరీరం కాలే లోపలే అది ముందే వెళ్ళిపోతుంది. ఆత్మ వెళ్ళిపోయినప్పుడే ఆ చైతన్యం ఉండదన్నమాట బాడీలో, డెడ్ బాడీ అయిపోతుంది. ఇప్పుడు నేను ఇట్లా చెప్తూ ఉన్నానంటే ఈ మాట గొంతులో నుంచి వస్తున్నా మనలో ఉన్నటువంటి చైతన్యం కానీ, చేతులు కదుపుతున్నా, నడుస్తున్నా, అన్నిటికీ కూడా ఆ చైతన్య స్వరూపం లోపల ఉంది కాబట్టే మనకు ఈ పనులన్నీ జరుగుతున్నాయి. లేకపోతే ఏమీ ఉండదు. బాడీది ఏమీ ఉండదన్నమాట. అని చెప్తున్నారు. ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోనట్టు చేయలేదు. ఆత్మ అనేది ఎప్పటికీ కూడా శాశ్వతంగా ఉంటుంది, కానీ దీన్ని ఎవ్వరూ ఏమీ చెయ్యలేరు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాత్ నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్యాని సంయాతి నవాని దేహి. మనిషి చినిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలు వేసుకున్నట్లు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఇక్కడ చూడండి, ఆత్మ వెళ్ళిపోతుంది ఇలా బాడీలో నుంచి, వెళ్ళిపోయి వేరే శరీరాలు. 84 లక్షల జీవరాశుల జన్మలు ఎత్తిన తర్వాత మనము ఈ మానవ జన్మ అనేది లభించింది మనకి. మనం చేసుకున్న కర్మల్ని, మానవ జన్మ ప్రతి జీవరాశికి కూడా ఆ జ్ఞానం అనేది ఉండదు. దానికి ఆ భగవంతుడిని సేవించాలి అనేటువంటి జ్ఞానం ఉండదు. కానీ మనిషికి మాత్రమే ఆ జ్ఞానం ఉంటుంది. ఆ మనిషి జన్మ లభించినప్పుడే మన కార్యాన్ని, దీపం ఉన్నప్పుడే ఇల్లు చక్కబెట్టుకోమని అంటారు కదా, అలా మన శరీరంలో ప్రాణం ఉన్నప్పుడే మనము చేయాల్సిన కార్యక్రమాన్ని చేసుకోవాలి. చేయాల్సిన కార్యక్రమం ఏంటి? భగవంతుడి సేవ, భగవంతుడిని తృప్తిపరచటం. భగవంతుడి సేవ ఎంత దొరికితే అంత మనం 24/7 కంటిన్యూస్గా మనం భగవంతుడి నామ జపం చేస్తూనే ఉండాలి. ఏ క్షణంలో ఏమవుతుందో ఎవరికి తెలియదు. కాబట్టి ఆ నామ జపాన్ని మాత్రం వదిలిపెట్టకూడదు. ఈ చిరిగిపోయిన పాత బట్టలను వదిలిపెట్టినట్టుగా ఈ దేహాన్ని వదిలేస్తుంది అనమాట ఆత్మ. ఆ టైం రాగానే రెప్పపాటు కాలం కూడా ఉండదు, ఇమీడియట్గా వెళ్ళిపోతుంది ప్రాణం. కాబట్టి ఈ విధంగా మనము భగవంతుడి పాదాల దగ్గరికి చేరుకుని ఆయన సేవలో నియుక్తులయ్యేందుకు మనం ప్రయత్నం చేయాలి. కానీ మళ్ళీ మనము ఈ ఇంద్రియ తృప్తికి గనక పడితే ఇట్లా మనకి 84 లక్షల జీవరాశుల జన్మలు లభిస్తూ ఉంటాయి. మనిషి చిరిగిపోయిన పాత బట్టలు విడిచిపెట్టినట్టు కొత్త బట్టలు వేసుకున్నట్టు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. కొత్త శరీరంలోకి వెళ్ళిపోతున్నారు. యాతస్య హి ధ్రువో మృత్యుః ధ్రువో జన్మ మృతస్య చ తస్మాత్ పరిహార్యేర్థే నత్వం శోచితుమర్హసి. పుట్టిన వాళ్ళు చనిపోకుండా తప్పదు. ప్రతి వాళ్ళు కూడా ఈ జన్మంటూ తీసుకున్న తర్వాత వాళ్ళకి మరణం అనేది తథ్యం అనమాట. చిన్న పురుగు దగ్గర నుంచి, పురుగు అనే చిన్నది లైట్ పురుగు ఆ ఒక్క రోజే ఉంటుంది. ఆ క్షణం ఉండి చచ్చిపోయేవి కూడా ఉంటాయి. ఆ ఒక్కరోజు ఉండి రాత్రి అయ్యేటప్పటికి ఆ లైట్కి ఆకర్షితమవుతుంది, పడి చచ్చిపోయి పడిపోతుంది. అట్లా ప్రతి దానికి కూడా మరణం అనేది తప్పదు. మరణించిన వానికి మరలా పుట్టుక తప్పదు. ఆ మరణించింది అయిపోతుందా దాన్ని, మళ్ళీ జన్మ ఉంటుంది. ఆత్మ మళ్ళీ వెళ్ళి ఇంకో దేహంలో ప్రవేశిస్తుంది. మరణించిన వానికి మళ్ళీ జన్మ తప్పదు, మళ్ళీ జన్మ ఉంటుంది. కాబట్టి అనివార్యమైన దాని కోసం నీవు శోకించొద్దు. ఈ అనివార్యం, ఇది మనం నివారించలేము. ఇది కంటిన్యూస్గా ఈ చక్రం తిరుగుతూనే ఉంటుందన్నమాట. జైంట్ వీల్ లాగా ఇలా తిరుగుతూనే ఉంటుంది. కాబట్టి మనం దీన్ని ఆపలేము. కాబట్టి దాని గురించి ఎక్కువ శోకించొద్దు. దేహి నిత్యం అవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి.
ఓ అర్జున, అన్ని దేహాల్లోనూ ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నువ్వు దుఃఖపడాల్సిన అవసరం లేదు. నువ్వు ఎక్కువ దుఃఖపడవాకు వీళ్ళందరి గురించి. ప్రతి వాళ్ళు చనిపోయే వాళ్ళే. కాబట్టి ఎవ్వరు ఇక్కడ శాశ్వతంగా ఉండేవాళ్ళు ఎవరు లేరు. కాబట్టి నువ్వు దాని గురించి ఎక్కువగా దుఃఖించవాకు అని చెప్తున్నారు అనమాట. ఇక్కడ ఆత్మకి చావు లేదు. వాళ్ళ ఆత్మ అంటే ఆత్మ ఉంటుంది, కానీ ఆ దేహం మాత్రం వెళ్ళిపోతుంది అనమాట. ఆత్మకి ఆ దేహం మీద భ్రాంతి ఉంటుంది. ఆ దేహంలో ఉంటుంది కదా, దేహం అంటే ఇష్టం ఉంటుంది. ఆ దేహానికి ఏమవుతుంది, దేహాన్ని ఇష్టపడేటప్పటికి ఆ దేహము తనకు పుట్టిన వాళ్ళని ఇష్టపడుతుంది, తన రిలేటివ్స్ని ఇష్టపడుతుంది. అట్లా ఆత్మ మోహానికి గురవుతుంది అనమాట. సేమ్ ఆ మోహానికి నువ్వు కూడా గురయ్యావు. నా నా అంటున్నావు నువ్వు, కానీ ఆ మోహంలోంచి బయటకు వచ్చేసేయి. నువ్వు బయటకు వచ్చేసి ఆత్మ స్థిరంగా ఉంటుందనే విషయాన్ని తెలుసుకో. నువ్వు దేహం మాత్రం క్షరము అని చెప్పినని ఇక్కడ చెప్తున్నాను అనమాట. వాట్ భగవద్గీత సేస్, ఏం చెప్తున్నది భగవద్గీత? హరే నామ, హరే హరే కృష్ణ నామాన్ని జపం చేయాలి ఎప్పుడు కూడా. 24/7 ఎప్పుడు కంటిన్యూస్గా మనము కృష్ణనామ జపం చేసుకుంటూ ఉండాలన్నమాట. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా మోక్షసే మహీం తస్మాద్ ఉత్తిష్ట కౌంతేయ యుద్ధాయ కృతనిశ్చయః. ఓ కుంతిపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయాలి. కృతనిశ్చయంతో ఉండు. ధర్మంలో గనక ధర్మయుద్ధంలో మరణిస్తే, ఈ యుద్ధంలో మరణించావు అనుకో, స్వర్గంలోకి వెళ్ళిపోతావు. నువ్వు స్వర్గం లభిస్తుంది నీకు. లేదు, రాజభోగ్యాలు మొత్తం కూడా నీకు రాజ్యం అంతా నీ సొంతం అవుతుంది. అప్పుడు ఆ భోగాలు అనుభవించవచ్చు, నీ చక్కగా ధర్మంగా పరిపాలించవచ్చు, ప్రజలందరినీ కూడా ఆనందంగా ఉండొచ్చు నువ్వు గెలిస్తే గనక. కాబట్టి కృతనిశ్చయుడివిగా యుద్ధానికి రెడీ అయిపో నువ్వు అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. నేను యుద్ధం చెయ్యను అనవాకు, నువ్వు యుద్ధం చెయ్యి. 2 విధాలుగా కూడా నీకు మంచి జరుగుతుంది. చనిపోతే స్వర్గం వస్తుంది, లేదు చనిపోలేదు నువ్వు రాజ్యభోగాలు అనుభవిస్తావు. కాబట్టి 2 రకాలుగా కూడా మంచి జరుగుతుంది. కాబట్టి నువ్వు కృతనిశ్చయంతో నువ్వు యుద్ధం చేయటానికి రెడీ అవ్వు. ఏషా తే విహిత సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, వినుము. ఉపార్థ, ఇలాంటి అవగాహనతో పని చేసినప్పుడు నీవు కర్మబంధాల నుంచి విముక్తి పొందుతావు, లేకపోతే కర్మబంధాల్లో చిక్కుకొని పోతాం అన్నమాట మనం. అది భగవంతుడు చెప్తున్నారు. ఏంటి, ఆత్మజ్ఞానం చెప్పాను నీకు. ఆత్మ శాశ్వతంగా ఉంటుంది, శరీరం శాశ్వతం కాదు. కాబట్టి ఆత్మ తృప్తి కోసంగా నువ్వు ఆత్మని పరిరక్షించేందుకు ప్రయత్నం చెయ్యి అని ఆత్మజ్ఞానాన్ని చెప్పాను ఇప్పటి వరకు. ఇప్పుడు నీకు కర్మయోగాన్ని, కర్మబంధం గురించి చెప్తాను విను అని చెప్పినని కర్మ రూపంలో విశదీకరిస్తానని చెప్తున్నారు. నేహాభిక్రమణాసోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయుగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషం లేదు. ఈ మార్గాన్ని కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషిని కాపాడుతుంది ఈ కర్మయోగం. ఏది, ఆ భగవంతుడిని తృప్తిపరచటము. అది మనం చేసామనుకోండి, భగవంతుడి సేవ చేసాం, అది ఎక్కడికి పోదనమాట, బ్యాంకులో వేసుకున్నట్లే మనం. లేదు, ఎదిరి తృప్తి కోసం నువ్వు ఎంత చదువుకో, ఎంత డబ్బు సంపాదించు, నీ డబ్బు నెక్స్ట్ జన్మకి రాదు. నీకు నీ ధనం నీ వెంబడి రాదు, ఒక చిన్న పోగు కూడా రాదనమాట. కానీ నువ్వు చదువుకో, నువ్వు బాగా ఐఏఎస్ చదువు, ఐఐటిలో సీటు పొందావు, బాగా సంపాదిస్తున్నావు, అవన్నీ వస్తాయా? నీ డిగ్రీలు వస్తాయా? నీ వెంబడి రావు, ఏవి రావు. వచ్చేది ఏది అంటే భగవద్భక్తి మాత్రమే. అదే ఇక్కడ చెప్తున్నారు. ఈ గజేంద్రుడిని చూపిస్తున్నారు చూడండి. గజేంద్రుడు
పూర్వజన్మలో ఇంద్రజిమ్న మహారాజు, ఆయన శాపం మూలంగా గజేంద్రుడిగా జన్మెత్తాడు. అక్కడ మొత్తం అడవి మొత్తం నాదే, ఇక గజరాజు నేను, ఇక్కడ మొత్తం కూడా నాదే అని చెప్పినని భార్యల్ని పిల్లల్ని వేసుకొని తిరుగుతూ ఒక రోజు ఆ కొలనులో ప్రవేశించాడు ఆయన. పొలంలో ప్రవేశించేటప్పటికి నానా గందరగోళం చేస్తున్నాడు. వాళ్ళనందరినీ తృప్తిపరచాలి, సంతోషం, హ్యాపీ, ఎంజాయ్ చేస్తున్నాడు. చేస్తూ ఉంటే అక్కడ ఎక్కడో ఉంది మొసలి. అది వచ్చేసింది, వచ్చి కాలు పట్టేసుకుంది. భార్య పిల్లలు వీళ్ళందరూ ఏమన్నా చేయగలరా? ఏమీ చేయలేరు, రక్షించలేరు. వెళ్ళిపోయారు వాళ్ళు. ఒడ్డున కూర్చున్నారు, చూస్తున్నారు, ఏడుస్తున్నారు వాళ్ళు. ఏం చేయలేని పరిస్థితి. ఈయన బాధపడుతున్నాడు, విపరీతంగా రక్తం కారిపోతున్నది, శరీరంలో శక్తి మొత్తం సన్నగిల్లిపోతున్నది. అప్పుడు లాస్ట్కి ఎవరు గుర్తుకొచ్చారు? భగవంతుడు గుర్తుకొచ్చారు. గజేంద్ర స్తోత్రం, గజేంద్ర స్తుతి. ఆ గజేంద్రుడు ఆ స్తుతి చేసిన తర్వాత ఆ గరుత్మంతుడి మీద వచ్చారనమాట భగవంతుడు. ఫస్ట్ ముసలిని సంహరించేశారు, ఆయన కాలికి ఉన్నటువంటి బాధని తీర్చేశారు. వెంటనే ఆ కాళ్ళతో తొక్కినటువంటి ఆ పుష్పాన్నే, ఆ నలిగిపోయింది ఆ కింద పడేసిన పుష్పాన్ని భక్తితో సమర్పించారు ఆయన భగవంతుడికి. ఇంకా నాకు ఈ జీవితం వద్దు, మోక్షాన్ని ప్రసాదించమని చెప్పి అడిగారు. నన్ను నీ దగ్గరికి చేర్చుకో కృష్ణ అని చెప్పి అడిగారు. ఆయన దగ్గరికి చేర్చేసుకున్నారు గజేంద్రుడిని. అది ఎప్పుడు ఆయనకి ఎలా గుర్తుకొచ్చింది? లాస్ట్లో భగవంతుడి నామం ఎందుకు గుర్తుకొచ్చింది? ఎలా గుర్తుకొచ్చింది? పూర్వ జన్మలో చేసినటువంటి ఆ తపస్సు మూలంగా లాస్ట్కి గుర్తుకొచ్చింది అనమాట ఆయనకి. అంటే మనకి కూడా ఈ భౌతికంగా మనము విపరీతమైన కష్టాల్లో, సుఖాల్లో, ఇంద్రియ తృప్తిలో పడి దొర్లుతూ ఉన్నాం, మనం మునిగిపోతూ ఉన్నాం అనమాట. మనకి కృష్ణనామం చేయాలి అని కూడా, ఏమండి భగవద్గీత క్లాసెస్ జరుగుతున్నాయి, వినండి, ఒక్క నిమిషం వినండి, ఒక్క గంట సేపు దానికి కేటాయించండి అంటే, అయ్యయ్యో నాకు అస్సలు టైమే లేదు, 1 అవర్ మా వల్ల కానే కాదు అంటాము. పిల్లల్ని కూడా జాయిన్ చేయాలి. ఎందుకు అంటే ఇప్పుడు పిల్లలు సరైన పద్ధతిలో లేరు. వాళ్ళని సక్రమంగా వాళ్ళ జీవితాన్ని వాళ్ళకి విల్ పవర్ వస్తుంది. ముందు వాళ్ళకి చక్కగా చదువుకోవటము, అన్నీ పద్ధతి తెలుస్తుంది. ధర్మం ప్రకారంగా ఎలా ఉండాలనేది తెలుస్తుంది. భగవంతుడిని ఎలా సేవించాలనేది తెలుస్తుంది. వాళ్ళని కూడా భగవద్గీతలో చేర్పించాలి. క్లాసెస్‌లో చేర్పించి వాళ్ళకి నేర్పించాలి భగవద్గీత. భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి చెప్పాలి. మనం క్లాసెస్ వినాలి, వాళ్ళకి కూడా చెప్పాలి. వాళ్ళని కూడా దారిలోకి తీసుకొని రావాలి పిల్లల్ని. హ్మ్. అట్లా ప్రహ్లాదుడు మాకు టైం లేదండి అంటారు. పిల్లల్ని విపరీతంగా తెల్లవారుజామున లేస్తే అర్ధరాత్రి దాకా వాళ్ళ చేత చదివిచ్చి 24 గంటలు ఆ చదువు మీదే ధ్యాస పెడతారు గాని భగవంతుడి కృష్ణనామం 24 గంటలు ధన సంపాదన మీదే ధ్యాస పెడతారు గాని ఆ క్రూర కర్మలు చేయటానికే వాళ్ళు ఇష్టపడతారు గాని దీంట్లోకి రాదనమాట. భగవంతుడిని ఆ టెంపుల్‌కి వెళ్ళటం గాని, ఆ భగవంతుడిని సేవించటం గాని, ఇంట్లో అయినా సరే అసలు ఏది తలుచుకోవడానికి టైం లేదు అంటారు. కానీ మనకి మన వెంబడొచ్చేది ఆ భగవంతుడి సేవ మాత్రమే. ఆ సేవ చేసినప్పుడు మనకి ఆ లాస్ట్‌లో మనకి భగవంతుడు గుర్తుకొస్తారు. 40 లక్షల తేళ్లు పుట్టినంత బాధ కలుగుతూ ఉంటుందట మనిషికి వెళ్ళిపోయేటప్పుడు. ఆ బాధలో మనకి భగవంతుడి నామం గుర్తుకు రాదు. చెయ్యాలి అనే ధ్యాస కూడా రాదు. అన్ని నరాలన్నీ చచ్చుబడిపోతూ ఉంటాయి. తెలియదు మనకి. ఏది పనిచేయదు. చెవులు పనిచేయవు, ఇంద్రియాలేవి పనిచేయవు. అప్పుడు మనకి బ్రెయిన్ కూడా పనిచేయదు. అప్పుడు మనకి భగవంతుడి నామం గుర్తుకు రావాలి అంటే ప్రాక్టీస్, అభ్యాసం. అభ్యాసం చేస్తూ ఉంటేనే గుర్తుకొస్తుంది. కాబట్టి ప్రతి వాళ్ళు కూడా ఆ భగవంతుడి నామాన్ని మర్చిపోకూడదనమాట. అదే చెప్తున్నారు ఇక్కడ. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. మన భయాన్ని పోగొడుతుందనమాట. దారుణమైన భయం నుంచి మనిషిని ఎవరు కాపాడతారు? ఆ భగవంతుడు మాత్రమే కాపాడగలుగుతారు. ఇంకెవరు కూడా కాపాడలేరు. మొసళ్ళలాగా మనకి వచ్చే ప్రాబ్లమ్స్ అలా ఉంటాయి. పట్టి పీడిస్తూ ఉంటాయి. ఏముందని అది కాయిపు వదిలేసేసి మనం బయటపడ్డాము అనంగానే మళ్ళీ ఇంద్రియ తృప్తికి వెళ్ళిపోతూ ఉంటాం. అది ఉండకూడదు. భగవంతుడి ధ్యానం, భగవంతుడి సేవ ఇవి మర్చిపోకూడదనమాట.
వ్యవసాయాత్మిక బుద్ధి ఏకేహ పురునందన బహుశాఖాహ్యనంతాశ్చ బుద్ధయో అవ్యవసాయినా. ఓ కురువంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యం ఒకటే, స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాలుగా పరిగెడుతూ ఉంటాయి. భౌతికంగా మనం ఇంద్రియ తృప్తి కోసం పోతే పరిపరి విధాలుగా పోతూ ఉంటాయి మనకి. ఎక్కడా తృప్తి అనేది ఉండదు. ఓ ₹1,00,000 జీతం వస్తోంది. ఇంకో 2,00,000 వస్తే బాగుండని ఉంటుంది. లేదు, మనం ఏదన్నా చేసుకొని తింటున్నాం. ఇంకా ఉంటే బావుంటుంది. ఇంకా టేస్ట్‌గా ఉంటే బావుంటుంది. ఇంకా చేసుకోవాలి. ఇంకా తినాలి. ఏ విషయంలో అయినా సరే భౌతికంగా చేసే ప్రతిదీ కూడా తృప్తి అనేది ఉండదు. ఇంకా ఇంకా అంటూనే ఉంటాయి ఇంద్రియాలు. అదే చెప్తున్నారిక్కడ. ఒక భక్తి మార్గంలో మాత్రమే నిశ్చయాత్మకమైన బుద్ధి కలిగి ఉంటారు వాళ్ళకి. ఆ స్థిరమైన నిశ్చయం ఉంటుంది. ఆనందం ఉంటుంది. ఆ స్థిరమైన నిశ్చయం అంటే ఏంటి అన్నది ఇక్కడ చూపిస్తున్నారు. ద్రోణాచార్యుడు ఆ పక్షి గుడ్డుకి వెయ్యి బాణం వేయమంటే అందరూ గూడా కౌరవులందరూ ఓడిపోతారు. పాండవుల్లో గూడా ఎవరు వేయలేకపోతారు. అర్జునుడు మాత్రమే ఏం కనిపిస్తలేదు నీకంటే ఆ పక్షి కన్ను కనిపిస్తుంది నాకని చెప్తారు. ఆ కంటికి బాణం వేస్తారు. ఆయన విజయాన్ని సాధిస్తారనమాట. స్థిర బుద్ధి. నువ్వు అంత గొప్పవాడివి నువ్వు. అట్లా స్థిరమైనటువంటి బుద్ధి కలిగినటువంటి వాడివి నువ్వు. నీకిప్పుడు ఇక్కడ ఏం కావాలి? నీకు స్థిర బుద్ధిని నువ్వు ఉపయోగించు. నువ్వు చేయాల్సింది యుద్ధం. స్థిరమైన నిశ్చయానికి రా నువ్వు అని చెప్పి నన్ను భగవంతుడు చెప్తున్నారన్నమాట. నీ బుద్ధి యోగాన్ని ప్రయోగించు. నీ బుద్ధిని ఉపయోగించు నువ్వు. యదా సంహరతే చాయం పూర్వంగానేవ సర్వసః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తాబేలు ఏం చేస్తుంది? తన అవయవాలన్నీ కూడా చిప్ప లోపలికి పెట్టుకొని ముడుచుకొని ఉంటుంది. అసలు ఆ తాబేలు ఉన్నది అని కూడా మనకి తెలియదు. అది ఇట్లా ఒక రాయిలాగా కనిపిస్తూ ఉంటుంది. దానికి ఆహారం ఏదన్నా కావాలన్నప్పుడు, దాని అవసరం ఏదన్నా వచ్చినప్పుడు మాత్రమే ఆ అవయవాలు బయటికి తీస్తుంది. ఆ ఇంద్రియాలను ఉపయోగిస్తుంది. అవి ఉపయోగించి ఆ అవసరం తీరంగానే మళ్ళీ లోపలికి ముడుచుకుపోతుంది. సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు. స్థితప్రజ్ఞుడు అంటే ఎవరు అన్నది చెప్తున్నారు. ఆ తాబేలులాగా ఉండాలి. ఇంద్రియాలన్నీ ప్రకోపిస్తూ ఉంటాయి. నాలుక అడుగుతుంది, నాకు ఇంకా ఇంకా టేస్ట్ కావాలి, ఇంకా అవి కావాలి, ఇవి కావాలని అడుగుతూ ఉంటుంది నాలిక. అలాగే కళ్ళు, నాకు ఇంకా చూడాలని ఉంది. అక్కడ క్రికెట్ మ్యాచ్ వస్తున్నదిట, ఇక్కడ ఇంకేదో పిక్చర్ వచ్చిందిట. ఆ! ఇవన్నీ అన్నీ చూడాలని ఆశ కలుగుతూ ఉంటుంది కళ్ళకి. చెవులు కూడా అంతే. అనవసరమైన విషయాలన్నింటి మీద కూడా మన ఇంద్రియాలన్నీ కూడా మనము పెడుతూ ఉన్నాం, ఉపయోగిస్తూ ఉన్నాం అన్నమాట అనవసరమైన విషయాలకి. అవసరమైన విషయానికి ఒక్క 10 నిమిషాలు కూడా ఉపయోగిస్తాం. ఒక్క 10 నిమిషాలు జపం చేస్తే ఒక రౌండ్ అయిపోతుంది. 7 నిమిషాలు అంతే. మాకు టైం లేదండి అంటాము. 7 మినిట్స్ టైం లేదంటాం. గంటల కొద్దీ ఆ టీవీ ముందు కూర్చొని అనవసరమైన చెత్త ప్రోగ్రామ్స్ అన్నీ కూడా చూస్తూ కూర్చొని టైం వేస్ట్ చేసుకుంటూ ఉంటాం. అదే ఇక్కడ ఏంటంటే మనము ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేయాలి. నాలికని కంట్రోల్ చేయాలి. పంచ జ్ఞానేంద్రియాలు. ఆ! కళ్ళు, ముక్కు, చెవులు. ఆ! ముక్కు అడుగుతూ ఉంటుంది, నాకు ఆ వాసన కావాలి, ఈ వాసన కావాలి, ఆ సెంట్లు కావాలి, ఆ డియోడ్రెంట్లు కావాలి అన్నీ తీసుకొచ్చుకోవడం, అవన్నీ వాడుకోవటం. ఆ! అన్నీ చేస్తూ ఉంటాం. ఇవన్నీ కూడా కొంచెం తగ్గించుకొని మన ధ్యాస ఎంతసేపటికి కూడా ఆ భగవంతుడి మీద పెట్టాలి. ఇంద్రియ తృప్తిని వదులుకోవాలి. ఇంద్రియాలను మళ్లించాలి. ఎటు మళ్లించాలి? భగవంతుడి పాదాల వైపుకి మళ్లించాలి. భగవంతుడి సేవలో మనం స్థిరం కావాలి. అలా ఎవరైతే అవుతారో వాళ్ళు స్థితప్రజ్ఞులు. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషోపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధో విజాయతే. ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి. కోరికలు కోపం కలిగజేస్తాయి. ఇప్పుడు ఇంద్రియ తృప్తి మెయిన్‌గా మైథనం మీద ఎక్కువగా సెక్స్ కోరికలు ఎక్కువగా ఉంటాయి.
ఆ ప్రేమలు, వాళ్ళని ప్రేమించి వాళ్ళు దొరకలేదని చెప్పనని అది నిజమైన ప్రేమ, హింసించేస్తారు, వాళ్ళని చంపేస్తారనమాట. ఆ! అది ఆనందాన్ని కలుగజేయదు. ఎప్పుడూ ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతూ ఉంటుంది. ఇంకా, ఇంకా, ఇంకా అంటూ ఉంటుందనమాట. ఆ కోరికలు పుడుతూనే ఉంటాయి. ఆ కోరిక తీరకపోయేటప్పటికి మనకి ఒక రకమైన బాధ కలుగుతుంది. ఆ బాధలో నుంచి కోపం వస్తుంది. కోపం వచ్చేటప్పటికి కోపంలో మనం ఏం చేస్తున్నాం గూడా మనం తెలియని పరిస్థితిలోకొస్తాము. క్రోధాద్భవతి సమ్మోహః, సమ్మోహాత్ స్మృతివిభ్రమः, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. ఆ కోపం రాగానే ఆ అవివేకం. కోపంలో మనం ఏం చేస్తున్నామో తెలీదు. కొంతమంది అన్నీ ఇసిరేస్తూ ఉంటారు, పగలగొట్టేస్తూ. ఆ వస్తువు పగిలిపోతుందని కూడా తెలియదు. ఆ క్రికెట్‌లో వాడు పడిపోయినాడు, వాడు ఓడిపోయినాడు, పడిపోయినాడు అనంగానే ఆ! వెంటనే చేతిలో ఏదుంటే అది విసిరేస్తారు. ఆ టీవీ పగిలిపోతుంది. లేకపోతే గ్లాస్ విరిగిపోతుంది. హ్మ్. ఇలాంటివన్నీ గూడా చేస్తూ ఉంటారనమాట. అదొక్కటే ఉపమానం జెప్పా నేను. అంతేగాని ఉదాహరణకి. ఇంకా ఇంకా చాలా చాలా తప్పులనేవి జరుగుతూ ఉంటాయి. అవివేకం అనమాట. వివేకం బుర్ర పని జేయదు. కోపం మూలంగా. పని చేయనందువల్ల ఇవన్నీ గూడా చేస్తూ ఉంటాం మనము. బుద్ధి నాశనం వల్ల తానే నశించిపోతాడు. అవన్నీ తప్పులు చేసినందువల్ల ఏమైతుంది? శిక్షలకు గురి కావాల్సొస్తుంది. ఆపూర్యమాణం అతిల ప్రతిష్టం సముద్రమాపః ప్రవిశంతి తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. నిరంతరం నిండుతూ ఉన్నప్పటికీ చెలించకుండా నిలిచిన సముద్రంలో నదీ జలాలు ఎలా ప్రవహిస్తాయో అలాగే ఎవడిలో కామాలన్నీ లీనమై అణిగిపోతాయో వాడు శాంతి పొందుతాడు. భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం లేదు. భౌతికంగా అన్నీ మనకు కనిపిస్తూ ఉంటాయి. ప్రతిదీ కూడా మనకి మాయాజాలం అన్నమాట. ఈ భౌతికమైన లోకం అంతా కూడా. ఆ దాంట్లో చిక్కుకుపోయిన వాడికి సుఖం లేదు అని చెప్పిననే చెప్తున్నారు ఇక్కడ. ఇది చాలా పెద్ద చాప్టరు. అందుకని ఒక 5 నిమిషాలు నిన్నటిది ఇవాల్టిదంతే. రేపటి నుంచి 1 అవర్‌లో కంప్లీట్ అయిపోతుంది. ఖచ్చితంగా. ఏషా బ్రాహ్మీ స్థితిః పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్యతి. అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందినవాడి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుండి విముక్తి పొందుతాడు. ఎవరైతే బ్రహ్మజ్ఞానాన్ని పొందుతారో వాళ్ళకి ఆత్మ గురించి తెలుస్తుంది. ఆత్మ గురించి తెలిసినప్పుడు ఆత్మ, పరమాత్మ. ఆత్మ గురించి తెలుస్తుంది. పరమాత్మ గురించి కూడా తెలుస్తుంది ఆ జ్ఞానం. దాని మూలంగా వాళ్ళు ఆ జనన మరణ చక్రం జెయింట్ వీల్ ఎక్కటం, దిగటం, మళ్ళీ ఎక్కుతూ ఉంటాం, మళ్ళీ దిగుతూ ఉంటాం అంటే మళ్ళీ మళ్ళీ జన్మలు పొందుతూ ఉంటాం అన్నమాట. ఆ దాంట్లో నుంచి బయటపడగలుగుతాం. అదే ఎవరికైతే బ్రహ్మజ్ఞానం కలుగుతుందో వాళ్ళు ఆ స్థితి నుంచి బయటకొచ్చి భగవంతుని దివ్య ధామానికి, భగవంతుడి సేవలో నియుక్తులవుతారు. ఆ ధామానికి చేరుకోబడతారు. కలియుగ ధర్మం ఏంటి? చాంటింగ్ ద హోలీ నేమ్. ఈ విధంగా మనము జపం చేసుకుంటూ ఉండాలి. పిల్లలు అప్పటి నుంచి కూడా చక్కగా జపం చేస్తారు. హరే కృష్ణ జపం చెప్తా, హరే కృష్ణ నామం చెప్తూ ఉంటారు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇది షోడశకం నామ్నాం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటికి 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కన్నా వేరే తరుణోపాయం లేదనమాట మనకి. ఇదేంటంటే మనకి హరే కృష్ణ నామం అనగానే ఎవరో ఇట్లా ఇచ్చేసింది కదా, అది ఆ కలిసంతరణ ఉపనిషత్తుల్లో నుంచి తీసి చైతన్య మహాప్రభు మనకి ప్రసాదించినటువంటి
ఫలం అన్నమాట ఇది. ఆ ఫలాన్ని సక్రమంగా మనము ఉపయోగించుకోవాలి. హరే కృష్ణ హరే కృష్ణ. అందరూ చెప్పండి. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. కృష్ణ హరే కృష్ణ. One second.